สวัสดีจ้า พบพ้อกันอีกเช่นเดิมเช่นเคยกับผม ช่องสองผู้เฒ่าพากินแชนแนล พาพี่พาน้องมากินนำกันคือเก่าคือเดิม มีหยังให้กินแน่เนาะแม่บ้านเนาะมื้อนี้ ถาดแรกค่ะ แคบหมูกรอบ ป่นปลาทูค่ะ ตำแตงค่ะ เขียดทอดค่ะ แตงโมเฮาเนาะ แกมผักเนาะพี่น้องเนาะ มีผักมะระขี้นก ผักหัวหอมเฮาคือเก่าแล้วพี่น้อง บักกาด ครับผม ก่อนอื่นขอบคุณพี่น้องป้องปายเฮาทุกผู้ทุกคนเนาะ แวะเข้ามาเยี่ยมยามถามข่าวช่องสองผู้เฒ่าแชนแนล ก็ขอขอบคุณไว้ ณ โอกาสนี้ ฝากพี่น้องเฮากดไลค์กดแชร์กดซับสไครบ์กดกระดิ่งแจ้งเตือน เป็นกำลังแรงใจให้กันเนาะพี่น้องเนาะ มาเลยพี่น้อง บ้านใกล้บ้านไกล ประเทศเพื่อนบ้านใกล้เคียงเนาะ พี่น้องคนไทยที่ไปทำงานอยู่ต่างแดนเนาะ สู่ผู้สู่คน กินข้าวนำช่องสองเฒ่าเลยพี่น้องเลย เมนูมื้อนี้ก็สุดยอดพี่น้องเลย ตำบักแตง ลองวะ เด็ดเนาะ เด็ดหมู กรอบๆ มันก็ป่นปลาทูค่ะ แม่น กินง่ายๆ เอาไป แคบหมูกรอบๆ หาทำเหนือมันจังหน่อย เด็ดจังเลย ตัดอยู่ฮะ สามารถตำบักแตง สวยจัง ดอกกระเจียวกับป่น เด็ดครับ เขียดไชโยครับ หลายแข้วว่าเต็มปากฮะ ยำสู่พี่สู่น้องตั้งเข้าไป เด็ด หัวหอม หอมจนดังกุ้ม ไม่ว่าจะพริกไหมพี่น้อง เป็นตะยันครับ แซ่บนี่ซื้อดอก บ่ จืดหวาน ถ้าสิก้อยมดแดงกินอีกก็ย้านพี่น้องว่ากินซุมื้อหลาย โรงเรียนได้หลายเติบ ก็จะเบิ่ง มาแกงใส่ยอดมันให้กิน ช่วงนี้จะกินเขียด อึ่งยังบ่ทันออกเนาะ ตกบ่แฮง อึ่งบ่ออก ไปตลาดเปียก โอ้ย พี่น้อง ฝนตก มาฮอดบ้านแห้งแท้ ตกทางอื่น ฝนไผฝนมัน อร่อย กินเหนียงมันนะพี่น้อง กินผักอีเลิศนะคะ กินแบบกินยุ่งเสร็จ แบบได้กินเหนียงเลยกินยุ่งเสร็จเลยพี่น้อง กินหลายปีแล้วพี่น้อง 10 กว่าปี เขียดอยู่บ้านนี่บ่อึด บ่เฮ็ด นะครับ ตัวยังไงเลือกมาเนี่ยถึงเนี่ย มึงเอาพ่อปันกัน จะมาเลือก บ่ได้ตุนกัน ตัวเป็นไงบ้าง ไข่เต็มท้องหมดเลย ต้องกินแต่ตัวน้อย ป้ากินแต่ตัวน้อย เลือกตัวใหญ่ให้ก็แนมหน้ากันพี่น้อง ว่าจะไปอีกก็ค่าเฮ็ดแคบหมู ช่วงนี้แคบหมูต้องเฮ็ดทุกมื้อ จนหลังสงกรานต์แล้วเนี่ย แคบสมบูรณ์ โอ้ย เป็นหยัง เดี๋ยวตัวใหญ่กว่านี้ไปหยำ ข้าวเหนียวก็เขียดทอดครับ เบิด มักคักพี่น้อง ตำแตง กินยามใดจวดยามนั้น เราก็เจียวยังบ่ อ้าว จบ ครับ อิ่ม ดู เออ พี่น้อง ฮ้อน บรรยากาศ ตกก็บ่เย็นหรอกพี่น้อง ครับผมก็อิ่มเป็นที่เรียบร้อยแล้วพี่น้องนะ ก็ขอขอบคุณพี่น้องป้องปายเฮาทุกผู้ทุกคนที่แวะเข้ามารับชมเนาะพี่น้องเนาะ ฝากพี่น้องเฮากดไลค์กดแชร์กดซับสไครบ์กดกระดิ่งแจ้งเตือนเนาะ เป็นกำลังแรงใจกันเนาะพี่น้องเนาะ ครับผม EP นี้ก็แซ่บๆ เหมือนกันครับ ก็พบพ้อกัน EP หน้าครับผม EP นี้ปิดไว้ส่ำนี้เนาะพี่น้องเนาะ ครับผม สวัสดีครับ สวัสดีค่ะ